소리의 생물들이 생동감 넘치네. 사계절 장미꽃이 피고 치고 사람들을 맞이하네. 연인들이 손을 잡고 다니는 산책길, 자전거 타고 속삭이며 사랑을 꽃피우는 곳, 산책길의 아름드림, 유실 수 아름다운 꽃들. 차왕창 지나가다 보면 손잡고 거니는 가족, 사랑하는 연인들이 보이네. 꽃피는 차광천에 사랑하는 사람들이 아름다운 사랑스러운 조경에 감동하네. 봄이 지나고 벌써 여름이 성큼 다가오는 것 같습니다. 기장군 예린마을 장작골에도 여지없이 나무들이 속삭이고 있습니다. 텃밭에는 보리수가 싹을 틔워 싱그럽게 몽돌같이 열매를 익어가는 시기입니다. 지난 벚꽃 피는 시즌, 이곳은 지난해 벚나무 전정을 하여 나무를 예쁘게 잘 자라고 있어 내년이나 되어야 벚꽃놀이 할 수 있겠네요. 이곳 좌강천은 낚시금지 구역 지정 시설이고요. 또한 광명교는 좌강천 자전거 도로가 만나는 지역이어서 인명과 차량 사고가 제일 많이 발생하는 곳이기도 합니다. 항상 자전거는 사람 조심, 차량은 자전거 조심을 하여야 하는 곳입니다. 그리고 좌강천은 지난 2014년 수해 발생 후 하천 석축을 쌓으면서 떼나무를 전부 제거한 것으로 알고 있었는데 다시 좌강천에 떼나무가 창궐하기 시작했네요. 좌강천 장작골은 용의 기운이 넘쳐 흐르는 살기 좋은 곳이기도 합니다. 이곳 장작골은 용의 머리 형상으로 좌강천에서 물을 먹고 용어리는 광명사를 휘어감아 태극하천을 이루고 있어요. 특히 비 많이 올 때 태극하천의 위용은 대단하여 사진 촬영지로도 손색이 없는 곳입니다. 요즘 텃밭에는 임업 회원들이 함께 뽕나무 삽목도 하고 비파나무 종자씨를 활용 화분에 씨발화시켜 키우고 있습니다. 마지막으로 좌강천의 하천수가 가뭄이 되면 물이 탁하고 바닥이 오염되어 천신제라도 하여 좌강천 하천수를 1급수로 될 수 있도록 다 함께 노력해야 하겠습니다. 예린마을 장작골은 사계절 보리수, 살구, 자두, 대추, 감 등이 있어 친환경 농업을 하고 있는 아름다운 마을입니다. 한 번쯤 구경 와서 용의 형상을 하고 있는 마을의 기운을 받아가시기 바랍니다. 감사합니다.